హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఈరోజు వచ్చేసి మన హౌస్ ఎంతవరకు కన్స్ట్రక్షన్ అయిందనేది చూపిస్తున్నాను చూడండి. ఇట్లా రోడ్డు మీద నుంచి కిందకి దిగ్గాని మన చిప్స్ ఇసుక అనమాట. ఈ మధ్యలో ఉన్న మట్టి అంతా మొయ్యటం కోసం వేయించాము. ఈ ఇటుకరాలు కూడా మనవి అనమాట. చూడండి, ఇదైతే ఇంకా చాలా హైటు. మనం మట్టి తోలాలి చుట్టూరు. బేస్మెంట్ మన రోడ్డు మీద చాలా హైట్. ఇక్కడ వరకు మనం మట్టి తోలాలన్నమాట. అప్పుడే మనకి సపోర్టింగ్ బాగుంటుంది. ఈ మట్టి అంతా కూడా మొయ్యాలి. యాక్చువల్లీ ఇప్పుడు వర్క్ ఎలాగో జరగట్లేదు కదా, ఇంకా అందుకే స్లోగా మనమే మోసుకుందామని ఉంచాం. ఆల్రెడీ 2 ట్రక్స్ మోసేసాం, ఇంకో 2 ట్రక్స్ ఉన్నాయన్నమాట. ఇది ఫ్రంట్ అండి. మనకు వాకిలి అయితే చాలా తక్కువ వచ్చింది వాకిలి. ఇదిగోండి, ఇంత హైటు మనం మట్టి తోలాలి. ఆల్మోస్ట్ మనకి ఫ్రంట్ రేకులు పెట్టారు చూసారా, ఆ రేకులు అంత హైట్ అనమాట. ఇదిగో ఇంత హైట్ వస్తుంది సైడ్, ఇంత హైట్ ఫ్రంట్. అంటే ఈ రేకులు అంత హైటు ఆల్మోస్ట్ మనం తోలాలి అనమాట మట్టి. ఇంక ఈ మొక్కలు ఇవన్నీ కూడా పోతాయి. ఇగో చూసారా ఎంత పల్లంలో ఉన్నాము మనం. అంత హైట్ గుమ్మం వరకు తోలాలన్నమాట. సో ఇప్పుడు గుమ్మం ఎక్కాలి. మోటలు వేసాం కదా, ఎక్కడం కోసమని అట్ల మీద నుంచి అయితే ఎక్కేసేద్దాం. ఇదిగోండి, ఇక లోపలికైతే ఎంటర్ అయిపోయాం. ఫస్ట్ ఎంటర్ అవ్వగానే మనకి తెలిసిందే కదా, కామన్గా ఎల్ షేప్ హాల్ అనమాట. ఇది మొత్తం హాల్ ఇట్లా ఎల్ షేప్లో ఉంది. హాల్ తడిపి ఎంత పాకుడు పట్టేసిందో చూడండి. అయినా సరే తడుపుతూనే ఉన్నాం అనమాట. ఈ 2 వచ్చేసి బెడ్రూమ్స్ అనమాట. ఇప్పుడు చూపిస్తా చూడండి. అది మాస్టర్ బెడ్రూమ్, ఇది కిడ్స్ బెడ్రూమ్ అనమాట. ఇంక ఇటు హాల్లో నుంచి మనం బయటకు చూడొచ్చు. చక్క మెయిన్ రోడ్డు అవన్నీ కూడా బయటకు కనిపిస్తూ ఉంటాయి. ఈ కిచెన్లో నేను కావాలని అలా పెట్టించారనమాట ఓపెన్గా కొంచెం. ఇది కిచెన్లో పైన ఎగ్జాస్ట్ ఫ్యాన్ కోసం అక్కడ హోల్ అనమాట. పెద్ద అటకైతే వేయించుకున్నానండి నేను, ఎందుకంటే మనం వాడని సామాన్ ఏదైనా ఉంటే అవి మొత్తం పైన పెట్టుకోవచ్చు కదా, అందుకని పెద్దగా అయితే వేయించేసుకున్నాను. ఇది మొత్తం కిచెన్ అనమాట. ఇది కూడా తడిసి పాకుడు పట్టేస్తుంది. సో అయినా సరే తడుపుతున్నాము. ఇంక ఇవన్నీ ఇట్లా మనం కబోర్డ్స్ కడితే దీనికి లుక్ వస్తుంది. ఇది ఇక్కడ డైనింగ్ టేబుల్ పెట్టచ్చు అని చెప్పేసి కొంచెం ఓపెన్గా పెట్టామన్నమాట. కిచెన్లోంచి ఏమైనా అందించుకోవడానికి ఈజీగా ఉంటుంది కదా అనేసి అలా ఓపెన్గా పెట్టించాను. ఇంకా కిచెన్లోంచి బయటకు వచ్చేస్తే ఇక్కడ డైనింగ్ టేబుల్ పెట్టాలి అని అయితే అనుకుంటున్నాం అనమాట. సో దానికోసం ఇట్లా ఓపెన్ పెట్టించాను. ఆల్మోస్ట్ గోడలన్నీ బాగా తడిసి పాకుడు పట్టేసినాయి. ఇది వచ్చేసి మాస్టర్ బెడ్రూమ్ అండి. చూసారా గోడలు ఎంత బాగా తడిసినాయో. అలా మనం పాకుడు పట్టే వరకు తడిపితే స్ట్రాంగ్గా ఉంటుందంటండి. ఇదిగో బయటకు చూస్తే మొత్తం మెయిన్ రోడ్డు, ఆ పక్కనే చెరువులు మొత్తం బాగా కనిపిస్తుంది అనమాట. వ్యూ అయితే బాగుంది. ఏవో గోడలు క్లియర్గా చూపిస్తున్నాను చూడండి ఎలా ఉన్నాయి అనేది. అంత బాగా తడిపితేనే కట్టేందుకు ఉపయోగం ఉంటుందని చెప్పేసి ప్రతిసారి మా మేస్త్రిగా చెప్తూ ఉన్నారనమాట. ఇది వచ్చేసి కిడ్స్ బెడ్రూమ్. ఈ కిడ్స్ బెడ్రూమ్లో వచ్చేసి బ్యాక్ సైడ్కి ఒక డోర్ కూడా ఉంది. మనకైతే మామూలుగా అయితే లేదు. ఇది బ్యాక్ మన వెనక స్థలం వాళ్ళు కూడా మట్టి తోలించేసారనమాట హైట్గా. చక్కగా మనకు కూడా సపోర్టింగ్గా బాగుంటుంది. ఇట్లయితే చూడండి, మనం ఎంత పల్లంలో ఉన్నామో ఇప్పుడు అదంతా మనం కూడా ఆ హైట్లో మట్టి తోలించాలన్నమాట. ఆల్మోస్ట్ 3.5 ఫీట్స్ అనమాట, 3.5 అడుగులు ఎత్తుగా మనం మట్టి తోలించాలి. చూసారా ఎంత పల్లంలో ఉన్నాం మనం. సో ఈ విండోలోంచి బయటకు చూస్తే పక్కన స్టెప్స్ పక్కనే వాష్రూమ్స్ అనమాట. వాష్రూమ్ కూడా ఇంకా ప్లాస్టింగ్ చేయించి డోరు అవన్నీ కూడా పెట్టించాలి. సో ఈ హాల్ నుంచి వచ్చేసి ఇటు వాష్రూమ్కి బయటికి ఒక డోర్ కూడా ఉందన్నమాట. ఇంకా ఇటుకరాలు ఇవన్నీ పైన ఇంకా స్టెప్స్ కట్టడానికి, పైన ఇంకా పెట్టుకోవడానికి వాటికి ఇవన్నీ ఉపయోగిస్తారనమాట. సో ప్రజెంట్ అయితే వర్క్ అయింది ఫ్రెండ్స్. త్వరగా అవ్వాలని అయితే ప్రేయర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.